హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మిన్ను గౌరీ కిచెన్. ఈరోజు మనం తయారు చేసుకోబోతున్న కర్రీ గ్రీన్ చికెన్ అండి. అందరూ ఇష్టంగా తినే చికెన్ కర్రీ. ఇలా గ్రీన్ చికెన్ లాగా కూడా చేసుకుంటే చాలా టేస్టీగా ఉంటుంది. ఇప్పుడు మనం దీనికి కావాల్సిన పదార్థాలు, దీన్ని ఎలా ప్రిపేర్ చేసుకోవాలో చూసేద్దాం. నేనైతే పావు కిలో చికెన్ తీసుకున్నాను, 250 గ్రామ్స్ చికెన్. దీనికి కావాల్సిన పదార్థాలు కొంచెం కొత్తిమీర, 5-6 పచ్చిమిరపకాయలు, కొంచెం పుదీనా. ఇప్పుడు వీటిని మనం మిక్సీలో వేసుకోవాలండి. ఇలా పచ్చిమిర్చి కారం ఎక్కువ తినాలనుకునే వాళ్ళు ఇంకొంచెం ఎక్కువ క్వాంటిటీ కూడా తీసుకోవచ్చు. నేనైతే పావు కిలోకి సరిపడా వేశాను. ఇప్పుడు దీన్ని మిక్సీ పట్టుకుంటున్నాను. ఇలా మిక్సీ పట్టి పక్కన పెట్టేసుకొని చికెన్ని తీసుకుంటున్నాను. ఇప్పుడు దీన్ని బాగా కడుక్కొని పెట్టుకోవాలండి. ఇప్పుడు దీంట్లోకి చిటికెడు సాల్ట్, చిటికెడు పసుపు, కొంచెం అల్లం వెల్లుల్లి పేస్ట్, చిటికెడు ధనియాల పౌడర్ కూడా వేసుకుంటున్నాను. ఇప్పుడు దీంట్లోకి హాఫ్ చెక్క నిమ్మ రసం కూడా పిండుకుంటున్నాను. ఒక చిన్న నిమ్మ పచ్చ తీసుకొని ఇలా పిండేసుకున్నాను. ఇప్పుడు మనం ముందుగా గ్రైండ్ చేసి పెట్టుకున్నాను కదా, ఈ మిశ్రమం మొత్తం దీంట్లోకి యాడ్ చేస్తున్నాను. చికెన్లోకి ఈ మిశ్రమం మొత్తం కలిసేలాగా ఇలా కలిపేసుకోవాలి. బాగా పట్టేలాగా ముక్కలకి కలిపి ఒక అరగంట పక్కన పెట్టుకోవాలి. ఇప్పుడు మనం దీంట్లోకి కావాల్సిన 2 యాలకులు, 4 మిరియాలు, 5 లవంగాలు, కొంచెం బండ పువ్వు, బిర్యానీ ఆకండి. ఇప్పుడు గిన్నె పెట్టేసుకొని దీంట్లో 1 స్పూన్ ఆయిల్, ముందుగా మసాలా దినుసులన్నీ వేసేసుకున్నాను. ఇప్పుడు 2-3 పచ్చిమిరపకాయలు కూడా యాడ్ చేసుకుంటున్నాను. చిన్న ఉల్లిపాయ ఇష్టం ఉంటే వేసుకోవచ్చు, లేదంటే స్కిప్ చేయొచ్చు. కొంచెం కరివేపాకు కూడా వేసాను. మళ్ళీ కొంచెం అల్లం వెల్లుల్లి పేస్ట్ మనం అప్పుడు వేసుకున్నాం కదా, ఇప్పుడు కూడా కొంచెం, మళ్ళీ కొంచెం పసుపు. ఇప్పుడు ఇది బాగా కలుపుకోవాలి. ఇలా కలిపేసి దోరగా వేగిన తర్వాత, బాగా వేగాలి, గోధుమ రంగులో వచ్చేలాగా వేగిన తర్వాత మనం ముందుగా కలిపి పక్కన పెట్టుకున్నాం కదా ఈ చికెన్ని ఇందులో యాడ్ చేసుకోవాలి. ఇలా చూడండి, నేను మొత్తం వేసేస్తున్నాను. చికెన్ని మొత్తం వేసేసాను. ఇప్పుడు దీన్ని బాగా మిక్స్ అయ్యేలాగా కలుపుకోవాలి. మనం మసాలా మొత్తం పట్టించాం కదా, ఇప్పుడు ఈ ఆయిల్లో ఇలా ఫ్రై చేసుకోవాలి. ఇప్పుడు మూత పెట్టేసుకున్నాను. ఒక 5 మినిట్స్ ఇది బాయిల్డ్ అవ్వాలి. చూడండి, బాయిల్డ్ అవుతుంది కదా, మళ్ళీ ఒకసారి కలిపేసుకోండి. ఇలా బాగా కలుపుకొని మళ్ళీ ఒక 5 మినిట్స్ అలా మూత పెట్టేసుకోవాలి. ఇప్పుడు చూడండి, ఇలా పైకి ఆయిల్ వచ్చేదాకా మంచిగా మగ్గాలండి. మనం సూప్ కావాలనుకునే వాళ్ళు, గ్రేవీ కావాలి అనుకునే వాళ్ళు కొంచెం వాటర్ యాడ్ చేసుకోవచ్చు. నేనైతే గ్రేవీ వద్దు అని అనుకుంటున్నాను కాబట్టి డ్రైగానే చేసేసుకున్నాను. చూసారా ఎంత ఈజీ ప్రాసెస్ ఉందో? మీరు కూడా ట్రై చేసి నాకు కామెంట్ రూపంలో తప్పకుండా చెప్పండి. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్.